안녕하세요. 오늘은 밤마다 우리를 괴롭히는 그 소리, 코골이에 대해 좀 파헤쳐 보려고 합니다. 이게 그냥 시끄러운 소리가 아니라 우리 몸이 보내는 일종의 암호 같은 거거든요. 자, 그럼 이 암호를 한번 같이 풀어볼까요? 매일 밤 들리는 그 소리, 대체 정체가 뭘까요? 오늘 우리는 의학 탐정이 돼서 이 코골이 소리의 근원을 한번 추적해 볼 겁니다. 에이, 그냥 잠버릇이지 하셨다면 아마 오늘 깜짝 놀랄 만한 사실들을 발견하게 되실 거예요. 코골이가 뭐냐? 아주 간단하게 말하면요. 공기가 좁은 길을 지나가면서 내는 마찰음이에요. 풍선 입구를 좁게 잡고 바람을 뺄 때 삑 소리 나는 거. 그거랑 원리가 똑같아요. 우리가 잠이 들면 목 안쪽 근육들이 싹 풀리면서 기도가 좁아지거든요. 바로 그 좁아진 틈으로 공기가 억지로 지나가면서 주변에 말랑말랑한 조직들을 막 떨게 만드는 거죠. 그 진동이 바로 드르렁 하는 코골이 소리가 되는 겁니다. 근데 여기서부터가 진짜 중요합니다. 코골이 이게 그냥 시끄럽기만 한 게 아니에요. 보세요. 폐쇄성 수면 무호흡증 환자의 90% 이상이 코골이를 한대요. 이게 뭐냐면 자다가 숨이 멎는 아주 위험한 상태거든요. 이게 고혈압이나 뇌졸중 같은 무서운 병으로 이어질 수 있으니까 코골이 소리가 뭘 의미하는지 제대로 아는 게 정말 중요합니다. 자, 그럼 이제 소리가 어디서 시작되는지 그 사건 현장으로 한번 가봐야겠죠. 코골이 소리가 만들어지는 우리 기도, 그 길을 한번 쭉 따라가 보겠습니다. 공기가 우리 몸으로 들어오는 길은 크게 세 군데를 거쳐요. 첫 번째 관문이 바로 코 안, 비강이고요. 그 다음엔 입천장 뒤쪽의 부드러운 부분, 연구개를 지나가죠. 마지막으로 혀의 가장 안쪽 뿌리 부분, 설금부를 통과해서 폐로 들어갑니다. 코골이는 바로 이 세 곳 중에 어딘가가 좁아지면서 생기는 문제입니다. 자, 이제 본격적인 수사에 들어갑니다. 코골이를 일으키는 3명의 유력한 용의자를 소개해 드릴게요. 각각 어떤 특징을 가졌는지 한번 파헤쳐보죠. 첫 번째 용의자, 바로 비강 코골이입니다. 이 친구는 아주 독특한 소리를 내는 걸로 유명하죠. 이 슬라이드에서 가장 중요한 단서는 바로 입을 다물고 있다는 겁니다. 입을 꾹 다물고 자는데도 어디선가 쌕쌕거리는 소리, 혹은 낮은 휘파람 같은 소리가 들린다? 그럼 범인은 거의 100% 좁아진 콧속, 바로 비강입니다. 왜 콧속이 좁아지냐고요? 비염 때문에 코점막이 붓거나 아니면 콧속뼈가 휘는 비중경망곡증 같은 게 있으면 공기길이 좁아지는 거죠. 그럼 공기가 그 좁은 길을 지나가면서 마찰을 일으키고 쌕쌕하는 소리를 만들어내는 겁니다. 자, 다음 용의자입니다. 아마 이 친구가 제일 유명할 거예요. 두 번째 용의자, 구강 코골이입니다. 이 코골이의 결정적인 증거는 바로 벌어진 입입니다. 입을 해 벌리고 자면서 드르르릉 하고 우렁찬 소리를 낸다면 그건 입천장 뒤쪽에 말랑한 연구개랑 목젖이 떨려서 나는 소리라고 보시면 돼요. 우리가 깊이 잠들면 목 주변 근육에 힘이 쫙 빠지잖아요. 그때 이 연구개랑 목젖이 축 늘어져서 공기길을 막는 거예요. 숨을 쉴 때마다 이 늘어진 살들이 마치 깃발처럼 파르르 떨리면서 우리가 흔히 아는 그 클래식한 코골이 소리를 만들어내는 거죠. 자, 이제 마지막 용의자입니다. 설금부 코골이. 이 소리는요, 앞에 두 용의자보다 훨씬 더 위험한 신호일 수 있으니 좀 더 귀 기울여 들어보셔야 합니다. 이 코골이는 소리가 좀 달라요. 목구멍 아주 깊은 곳에서부터 그르르릉 하고 낮게 울리는 소리가 나거든요. 그러다가 가끔 컥 하고 숨이 막히는 소리가 나기도 하고요. 왜 이런 소리가 날까요? 바로 혀 때문입니다. 잠자는 동안 혀를 받쳐주는 근육에 힘이 빠지면서 이 커다란 혀가 뒤로 툭 넘어가서 기도를 꽉 막아버리는 거예요. 보시는 것처럼 혀의 뿌리, 그러니까 혀의 가장 안쪽 근육 덩어리가 목 뒤쪽 벽에 찰싹 달라붙는 거죠. 공기 통로가 엄청 좁아지거나 아예 막혀버리는 겁니다. 그래서 수면 무호흡증을 연구할 때 가장 중요하게 보는 게 바로 이 설금부 코골이입니다. 자, 이렇게 세 용의자의 정체를 모두 알아냈습니다. 그럼 이 단서들을 가지고 뭘 할 수 있을까요? 내가 어떤 종류의 코골이인지 아는 게 왜 중요할까요? 바로 해결책의 실마리를 찾을 수 있기 때문입니다. 이게 정말 재밌는 부분이에요. 만약 코골이가 콧속, 즉 비강 문제라면 당연히 콧속 호흡을 좁혀 만드는 데 집중해야겠죠? 반면에 설금부 코골이라면 핵심은 혀가 뒤로 넘어가지 않게 막는 겁니다. 예를 들면 옆으로 누워서 잔다거나 살을 빼는 방법이 있겠죠.
이렇게 원인을 알면 해결책의 방향이 보이는 겁니다. 물론 원인이 딱 하나만 있는 경우는 드물어요. 여러 가지가 복합적으로 작용하죠. 이 그래프를 보세요. 해부학적인 구조 문제도 크지만 과체중도 정말 큰 원인입니다. 살이 찌면 혀에도 지방이 붙어서 혀가 더 커지고 무거워지거든요. 그럼 당연히 뒤로 더 잘 넘어가겠죠. 술을 마시거나 수면제를 먹는 것도 근육을 더 이완시켜서 코골이를 심하게 만들고요. 결국 이겁니다. 진짜 중요한 건 그냥 시끄러운 소리를 없애는 게 아니라는 거죠. 그 소리를 만들어내는 근본적인 원인, 그걸 해결해야 한다는 겁니다. 그래서 요즘 아주 흥미로운 방법이 주목받고 있어요. 바로 혀 운동입니다. 구강근 기능 요법이라고도 하는데요. 말 그대로 혀랑 목 주변 근육을 운동시켜서 튼튼하게 만드는 거예요. 근육에 힘이 생기면 잠잘 때 혀가 힘없이 뒤로 툭 넘어가는 걸 막아주겠죠. 실제로 몇몇 연구에서는 이 운동만으로도 수면 무호흡증이 50% 가까이 줄었다는 놀라운 결과도 있습니다. 자, 길었던 수사가 이제 끝을 향해 가네요. 최종 판결을 내릴 시간입니다. 오늘 우리가 찾아낸 단서들을 모아서 핵심만 다시 한번 정리해 드릴게요. 오늘의 용의자 라인업 다시 한번 기억해 볼까요? 첫째, 입 다물고 쌕쌕 소리가 난다? 비강. 둘째, 입 벌리고 드르렁거린다? 구강. 셋째, 목 깊은 곳에서 낮고 막히는 소리가 난다? 설근부. 이 세 가지만 딱 기억하셔도 오늘 내용은 완벽하게 이해하신 겁니다. 이제 여러분은 코골이라는 단서를 읽는 법을 배우셨습니다. 자, 그렇다면 여러분의 코골이는 혹은 내 옆 사람의 코골이는 대체 어떤 이야기를 하고 있는 걸까요? 한번 귀 기울여 들어보세요. 이제부터는 코골이를 그냥 시끄러운 소음으로 듣지 마세요. 우리 몸이 보내는 중요한 신호로 들어주세요. 오늘 이야기가 여러분의 건강을 지키는데 작은 도움이 되었으면 좋겠습니다. 들어주셔서 감사합니다.